ด้อพี่น้อง ตำปูเป็นตาสะออน ตำปูดำ ปูดำ โลขีดหนึ่ง 110 บาท ปลาซิว 20 บาท ปลาซิวถุงละ 20 บาทค่ะ ถืกใช่ปะ ปลาดุก แลกเปลี่ยนกัน ครับ แลกเปลี่ยนกัน ปลาดุกนาบ่อน ตัวน้อยๆ นึงเป็นตาแพงเนาะ ทอน 10 บาทนะคะ ปลาช่อนก็มี ปลาช่อนกิโลละเท่าไหร่นี่ 150 ครับ ตัวบักใหญ่เลยครับ ตัวบักใหญ่เลย ครับ ขาเจ้าของมือเลยขายอยู่ มาที่ไหน แต่สะออน มีปลาสลิดบ่มื้อ นี้ ก็เลย ก็เลยมา สลิดมีมาโลนึงเพิ่นเอาแล้ว ปลาเข็งก็บ่มีบ่ ปลาเข็งก็มีอยู่ เพิ่นเหมาไปต่อเลยครับ แต่สะออน ปลาช่อน ปลาดุกแม่นี่ครับแม่ ลูกสะ อีหยังอันนี้ เต้นออก ไข่บ่ ปลาค่อได้พี่น้อง อันนี้อะไรนี่ ไข่บ่ ไข่เลี้ยงปลาบ่ อยากได้หลายตัวแม่ ปลาสลิด ปลาสลิด ตัวใหญ่ๆ เลย สลิดบางบ่อตัวใหญ่ไซส์ สลิดบางบ่อ สลิดบางบ่อมาแล้วจ้า ปลาสลิดบางบ่อนะคะ ครับ ตัวใหญ่ๆ สวยงามมาก แม่ลูกชายไปจับก็ได้บ่ คุณหนู คุณหนูวลิศภูมิ คุณหนูจากวลิตนะเนี่ย คุณหนูสาวผู้ไทย ว้าว บ่แม่นบ่ แม่นหยัง ใส่ปลาค่อบ่ คิดว่าน้องงัว ลุงมันจักบาทจ้ะ ปลาไหลก็มี ปลาไหล ถุงละเท่าไหร่เนี่ย ถุงละ 100 ถุงละ 100 ชื่ออะไรแม่คุณนายเหรอ ฮะ สลิดก็ 100 เจ้าว่าพ่อใหญ่น้อยกินอยู่บ่ปลาไหล เจ้าซื้อหยัง ซื้อตลอดเหรอ เฮาซื้อกิน บ่ หมกใส่ปลาค่อ สดๆ ก็มี ลวกแล้วก็มี ปลาช่อน 20 บาทจ้ะ มีทุกอย่าง มีทุกอย่างเลย ปลานาง ปลานางก็มี ปลาเสื่อม ปลานาง ปลาเสื่อม ตัวน้อยๆ นี่เป็นตาแพงขนาด ปลาอะไรเนี่ย ปลาหลักกล้วย ปลาหลักกล้วย ปลายปังนั่นซื้อกินนะ ฮะ ปลาได้ค่ะ ไอ้ลาบปลาดุกจ้ะ ปลานางบ่เนี่ย เออ ปลานาง ตัวใหญ่เลย ทอดคั่วให้เรียบร้อย หอยก็มี ปลาหลายแท้วะ เป็น 50 นะครับ ปิ้งปลาดุก ปิ้งอันกบ ปิ้งละ 60 บ่เอื้อยนี่ 60 แล้วค่ะ ของมัน 60 บาท ปิ้งกบ ปิ้งปลาค่อค่ะแม่ มีดเด้ปลาจ้ะ หมกหยังนะ หมกใส่ปลาค่อจ้ะแม่ แจ่วมะกอกก็มี แจ่วมะกอก ยังมีใครซื้อปลาเข้ามา อันนี้สบายดีทั่วโลกจ้า ยินดีต้อนรับทุกท่านเข้าสู่ช่องรจนาพารีวิวตลาดนะคะ นี่สิพารีวิวอาหารการกิน ณ ตลาดนะคะ พาพี่น้องเลาะชมตลาดนะคะ ของกินเยอะแยะมากมาย ให้เลือกหา เลือกสรร เลือกซื้อนะคะ ดูสตรอเบอรี่ สตรอเบอรี่ เอาไว้ตัวนี้ คนหลายๆ พี่น้อง คนเยอะมาก เห็ดเด้อค่ะพี่น้อง เห็ดจานละ 100 จานละ 50 นะคะ เห็ดขาวเด้อค่ะ เห็ดขาว เห็ดขาว ผักหวาน เห็ดบด เห็ดบดนะคะ ชมดูก่อนนะ เห็ดฟ้า อาหารบิ๊กอย่างนี้ เห็ดนะคะ ตระกูลเห็ด สวยงามมาก เห็ดนะคะ ตระกูลเห็ดทั้งนั้นเลย มาย้ายที่แล้วบ่ เอาน้ำมะพร้าวแก้วมาจ้ะ แม่นบ่ เอาเย็นบ่ครับ ไม่ปั่น เป็นแต่แต้มไม่จัด โอ้ 25 นะคะ ไข่มดแดงด้วยค่ะ แล้วตอนนั้นเอื้อยเห็นอีหล่าอยู่ทางหน้า แม่ ไข่มดแดงนะคะพี่น้อง ไข่มดแดงสวยๆ เลย กล่องละ 100 บ่ลูก กล่องละ 100 100 บาทนะคะ งามเนาะ ได้หลายพร้อม 100 บาท อ่ะ มะพร้าวน้ำไหม ไข่มดแดง น้ำปั่นไม่ปั่นได้จ้า เห็ดหยังลูกนี่ เห็ดนางฟ้า เห็ดนางฟ้า โอ้ ที่เขาเจ้าจุ่มแล้วเขาเป็นดอกออกมาแบบนี้บ่ หรือว่าอันจุ่มนั้นต่างหากบ่ อันนั้นต่างหาก โอ้ อันนี้ต่างหาก เห็ดนางฟ้าเด้อพี่น้อง จานละเท่าไหร่ จานละ 50 บาท 50 บาทนะคะพี่น้อง เก็บใหม่ๆ เห็ด เห็ด สวยงามมาก ปะเด้อพี่น้อง ซาบะ ซาบะ ตระกูลเนื้อเยอะนะปลานี่ ซาบะร้อนๆ นะคะ ซาบะ ซาบะ ปลาซาบะตัวใหญ่ๆ เบ้อเริ่มเลยนะคะ เห็ดอีกแล้วพี่น้อง เห็ดนางฟ้า เห็ดฟาง ตระกูลเห็ดนะคะ เห็ด เห็ด เห็ดบดก็มี จานละ 50 บาทนะคะ เห็ดบด หน้าแกงมาพอดีแกงได้พี่น้อง ส่ำนี้ ดักแด้ ดักแด้เขาสวยๆ มะขามก็มี แด้ ดักแด้ ก็เดี๋ยวนะ เมื่อกี้มันติดลงตาเลย บรรยากาศตลาดนะคะ ตลาดนัด แหนมก็มี ขออนุญาตถ่ายนะคะ แหนมหมูก็มีนะคะ เออ อะไรนะ แตงบ่ ฟักทอง ฟักทอง โอ้ ฟักทองเมืองนอกก็มี ฟักทองเมืองนอกนะพี่น้อง ที่เขาจะเอาทำเป็นผีนะ ตัวให้ไปส่ง เกรงใจพ่อค้า ครับผมครับ ลูกนี้ป่ะครับ ครับผม จ้ะ ลูกนี้ ปลาแตงโมยักษ์ก็มี ลูกละ 85 บาท 10 บ่นะ บาท จ้ะ เอาให้ค่อยหน่อย หน่วยใหญ่มากเลยแตงโม แตงโมยักษ์นะคะ กาดประมาณ ขอบคุณที่รับชมนะคะ บ๊ายบาย เจอกันใหม่คลิปหน้าและคลิปต่อๆ ไปนะคะ เอาว่าจะพาทุกคนไปเลาะที่ไหนบ้างนะคะ ขอบคุณที่รับชมจ้า